shaking underneath, trying to take me alive. హలో గైస్, అందరికీ నమస్తే. వెల్కమ్ బ్యాక్ టు జాక్పాట్ జీవన్ యూట్యూబ్ ఛానల్. గైస్, ఈరోజు అయితే మీకు టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ ఏ విధంగా జరుగుతుంది ఏమైనా చూపించబోతున్నాను. అండ్ అలాగే నేను కొన్ని డ్రోన్ షాట్స్ తీశాను, అది కూడా ఈ వీడియో ద్వారా మీకు చూపిస్తాను, చూడండి. గైస్, మనం టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ చూసుకుంటే మనకి టవర్ క్లాక్ బ్రిడ్జ్ కన్స్ట్రక్షన్ మీద అయితే కొత్త రోడ్డు అయితే వేసారనమాట, తార్ రోడ్డు. ఆ వీడియో కూడా చేశాను, ఎవరైనా చూడని వాళ్ళు ఉంటే డిస్క్రిప్షన్ లింక్ పెడతాను, చూడండి. అండ్ అలాగే మధ్యలో ఒకసారి చూసుకుంటే ఇలా పెద్దగా గుంతలు అనేవి తవ్వారనమాట. ఇక్కడ మనకు లైటింగ్ ఏర్పాటు చేస్తారో లేకపోతే చెట్లు పెడతారో లేకపోతే బార్ గేట్స్ పెడతారో ఇంకా ఇన్ఫర్మేషన్ అయితే లేదు. మధ్యలో అయితే ఇలా గుంతలు అయితే తవ్వారనమాట. ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ దాదాపుగా పూర్తి అయిపోయే స్థాయికి అయితే వచ్చేసింది. మొదటిగా అయితే మనకు ఒక సైడ్ బ్రిడ్జ్ని అయితే ఓపెన్ చేస్తారని చెప్తున్నారనమాట, ఇంకా అఫీషియల్ అనౌన్స్మెంట్ లేదు. ఇది NH42 అనంతపూర్ అర్బన్ లింక్ అనమాట. అండ్ అలాగే మనం లెఫ్ట్ సైడ్ మనం చూసుకుంటే ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ భాగంలో కొన్ని షాప్స్ అన్ని కూల్చేశారు కదా, అవన్నీ కూడా మళ్ళీ ప్రారంభించారనమాట. ఈ ప్రజెంట్ అయితే ఆ బ్రిడ్జ్ కింద ఒకసారి చూసుకుంటే రైట్ సైడ్ ఈ మట్టి రోడ్డు మీద వెళ్ళడానికి అనంతపురం వాసులు అయితే చాలా ఇబ్బందులు అయితే పడుతున్నారు. ఎందుకంటే వర్షం పడిందంటే ఎక్కువ చిత్తడి అయిపోతుంది. అండ్ అలాగే మనకి ఈ బ్రిడ్జ్ 4-వే బ్రిడ్జ్ కావడంతో చాలా స్పేస్ అనేది తగ్గిపోయిందనమాట. అటుపక్క ఇటుపక్క కూడా మొత్తం అంతా కూడా స్పేస్ తగ్గిపోయింది. అటుపక్క వ్యాపారస్తులకి బెంగళూరు బేకరీ కావచ్చు, ఇవంతా కూడా వ్యాపారము పూర్తిగా తగ్గే ఛాన్సెస్ అయితే ఉన్నాయి. అండ్ అలాగే ఇక్కడ మనం రైట్ సైడ్ చూసుకుంటే ఇక్కడ సిమెంట్ దిబ్బ అలాంటిది ఏర్పాటు చేశారు కదా, సిమెంట్ది. ఇక్కడ లెఫ్ట్ సైడ్ అయితే ఇంకా ఏర్పాటు చేయలేదన్నమాట. దానికి కడ్డీలన్నీ వేసి వెల్డింగ్ అనేది చేశారు. అతి త్వరలో ఇది కూడా ఏర్పాటు చేసే అవకాశాలు అయితే ఉన్నాయి. మీరు ఇక్కడ చూస్తున్నారు కదా, రైట్ సైడ్ బ్రిడ్జ్ని అయితే జనవరికి ఓపెన్ చేస్తారని చెప్తున్నారు. లెఫ్ట్ సైడ్ బ్రిడ్జ్ని అయితే ఇంకా కట్టలేదన్నమాట. ఇక్కడ రైట్ సైడ్ బ్రిడ్జ్ అయితే స్లాబ్ అంతా వేసేసి మొత్తం అంతా కూడా రెడీ చేస్తున్నారు. దీన్ని జనవరికి ఓపెన్ చేస్తున్నారని చెప్తున్నారు. అండ్ లెఫ్ట్ సైడ్ ఒకసారి చూసుకుంటే ఈ బ్రిడ్జ్ అనేది ఇంకా కట్టలేదు. ఇవి పిల్లర్స్, దానిపైన గ్రిడర్స్ ఏర్పాటు చేసి దానిపైన మొత్తం అంతా కూడా పరిచారనమాట. ఇంకా అటాచ్మెంట్ కూడా చేయలేదన్నమాట ఇక్కడ. అండ్ అలాగే బ్రిడ్జ్ మీద మనకి SRC ఇన్ఫ్రా డెవలపర్స్ అని ఈ బ్రిడ్జ్ పైన అయితే వాళ్ళు వేసుకున్నారు. ఎందుకంటే ఇదంతా కూడా SRC కన్స్ట్రక్షన్స్ చేస్తుంది అనమాట. ఈ ప్రాజెక్ట్ మొత్తం అంతా కూడా 310 కోట్ల రూపాయలతో అయితే SRC కన్స్ట్రక్షన్స్ వాళ్ళు కాంట్రాక్ట్ అనేది తీసుకున్నారు. చాలామంది మన వీడియోస్ చూస్తున్నారు కానీ లైక్ మాత్రం చేయడం లేదు. మీరు మన వీడియో చూస్తున్నట్టయితే ఒక లైక్ అయితే వేసుకోండి. అండ్ అలాగే మన ఛానల్ మొదటిసారి చూస్తున్నట్టయితే సబ్స్క్రైబ్ చేసుకోండి. మనం బ్రిడ్జ్ మీద చూసుకుంటే ఈ బ్రిడ్జ్ మీద మొత్తం అంతా కూడా స్లాబ్ వేసినప్పుడు నీళ్లు ఇమురుకోవడానికి, ఎందుకంటే బ్రిడ్జ్ అనేది స్ట్రాంగ్గా ఉండడానికి మనం ఇంటి ముందర స్లాబ్ వేస్తే పైన ఏ విధంగానైతే ఇలా ఏర్పాటు చేసి నీళ్లు స్టాగ్ అయ్యేటట్లు ఏర్పాటు చేస్తామో దీనికి కూడా అలాగే ఏర్పాటు చేసి మొత్తం అంతా కూడా తీసేశారనమాట. ఇక్కడ మనం చూసుకుంటే లెఫ్ట్ సైడ్ అయితే కట్టాలంటే ఇది దాదాపుగా ఇంకా టైం పట్టచ్చు నాకు తెలిసి. రైట్ సైడ్ అయితే కంప్లీట్ చేశారు, అంటే ఇంకా కొంచెం చిన్న పనులు అయితే ఉన్నాయి. మనకి PTC దగ్గర కూడా బ్రిడ్జ్ కన్స్ట్రక్షన్ పనులు చాలా ఫాస్ట్గా జరుగుతున్నాయి. చాలామంది చెప్తున్నది ఏంటి అంటే జనవరికి రైట్ సైడ్ బ్రిడ్జ్ని ఓపెన్ చేస్తారు, అంటే ఒక సైడ్ బ్రిడ్జ్ని ఓపెన్ చేస్తారని చెప్తున్నారు. అది చూడాలి ఎంతవరకు ఓపెన్ చేస్తారు ఏమనేది. ఇక్కడ చూడండి, మొత్తం అంతా కూడా ఏర్పాటు చేసి మళ్ళీ తీసేశారనమాట. ఇది లాస్ట్ బ్రిడ్జ్ దగ్గరికి అయితే వచ్చేసాను. ఇక్కడ నుంచి మనకు PTC గ్రౌండ్ క్లియర్గా మనకు కనపడుతుంది. అండ్ అలాగే రైల్వే బ్రిడ్జ్ మీద, అంటే రైల్వే ట్రాక్ మీద ఇంకా బ్రిడ్జ్ని అయితే అటాచ్ చేయలేదన్నమాట. మనం టవర్ క్లాక్ దగ్గర ఎక్కితే డైరెక్ట్గా బళ్ళారికి వెళ్ళాలన్నా బళ్ళారి బైపాస్ కాడ తిరుక్కోవచ్చు, కళ్యాణదుర్గంకి వెళ్ళాలన్నా కళ్యాణదుర్గం బైపాస్ కాడ తిరుక్కోవచ్చు. మనం బైపాస్లోకి వెళ్ళాలన్నా కూడా ఈజీగా వెళ్ళిపోవచ్చు అనమాట ఈ బ్రిడ్జ్ రెడీ అయిన తర్వాత. అండ్ అలాగే అటుపక్క బ్రిడ్జ్ ఇటుపక్క బ్రిడ్జ్ అటాచ్ చేయాలి. అండ్ అలాగే ఒకసారి కింద మనం చూసుకుంటే ఇక్కడ లొకాలిటీ ఆఫ్ పీపుల్ వాళ్ళు ఈ గోడలు నెక్కి అయితే ఇటుపక్కకి అటుపక్కకి దాటుకుంటున్నారు. ఈ బ్రిడ్జ్ కన్స్ట్రక్షన్ భాగంలో అటుపక్కకి ఇటుపక్కకి వెళ్ళడానికి లేదనమాట. ముందైతే రైల్వే ట్రాక్ మీదనే జనాలంతా అటుపక్కకి ఇటుపక్కకి తిరిగేవాళ్ళు. అండ్ అలాగే మనం ఒకసారి బ్రిడ్జ్ చూసుకుంటే మనకు రైట్ సైడ్ బ్రిడ్జ్ ఇంకా కంప్లీట్ అవ్వలేదు, లెఫ్ట్ సైడ్ బ్రిడ్జ్ ఓపెన్ చేస్తారు అతి త్వరలో అని చెప్తున్నారు. అండ్ అలాగే ఈ కన్స్ట్రక్షన్ అంతా కూడా మీకు చాలాసార్లు తెలియజేశాను. SRC కన్స్ట్రక్షన్స్ వాళ్ళైతే తీసుకున్నారు 310 కోట్ల రూపాయలతో. అండ్ అలాగే ఇది నేషనల్ హైవే 42 అనంతపూర్ అర్బన్ లింక్ అనమాట. ఇక్కడ చూడండి, వెల్డింగ్ చేయడానికి మిషన్ అయితే వీళ్ళు తీసుకొని వెళ్తున్నారు. ఇక్కడ కడ్డీలు ఇవన్నీ కూడా వెల్డింగ్ చేయడానికి. అండ్ అలాగే ఒకసారి డ్రోన్ షాట్స్ తీశాను, అవి ఒకసారి చూసేయండి.
just wish he knew. చూసారా గైస్, ఇది అనమాట టవర్క్ లైక్ బ్రిడ్జ్ కన్స్ట్రక్షన్. థ్యాంక్ యూ ఫర్ వాచింగ్ అండ్ ప్లీజ్ డూ సబ్స్క్రైబ్ టు జాక్పాట్ జాన్ యూట్యూబ్ ఛానల్ అండ్ ప్లీజ్ యాక్టివ్ బెల్ బటన్ when we upload a video you will be notified.